비 맞았다. 비 온다. 오랜만에 두부의 산책 브이로그. 참고로 저 무슨 허스키와 진돗개가 밟고 간 오늘의 OOTD. 약간 빈티지해. 등짝에 지분에 많은 진돗개. 빈티지해. 밟힌 룩. 이곳은 이름을 알 수 없는 외딴 산에서의 산책. 외딴 산에서의 산책. 가자. 여기 근데 길이 그렇게 좋은 편은 아니다? 그냥 진짜 정말 정말 그냥 산. 아니 진짜 산 이런 거 아니야. 서울에서는 잘 볼 수 없는. 이리로 가지 말래. 저 막고 있는. 나 근데 이렇게 산책로가 되게 크게 있을 줄 알아. 혹시 이게 다 여길 거 아닐까? 모르겠어. 두부. 두부 요즘 날 더워서 거의 진짜 오랜만에 산책이네. 이건 진짜 시골 강아지다. 시골 강아지는 나갔다가 진짜 느끼는 거지. 시골 강아지 귀여워. 아까 시골 강아지 있잖아. 내가 개 찍어 걔. 개 찍어. 귀여워. 두부보다 귀여워. 이가리 등이라고 하는 거야. 두부야. 누나가 너보다 더 귀엽대. 완전 귀여워. 막 울어. 막 귀엽네. 비와? 비가 와? 나 비가 왔어. 아 진짜? 침 아니고? 터졌다. 어? 그럼 다시 돌아가야 될 것 같은데. 아니면 뭐? 다시 돌아가야 될 것 같은데. 오빠 안 맞았어? 나는 아직 안 맞았어. 두부 어디 가? 어디 가? 어디 가? 비 맞았다. 비 온다. 돌자. 가자. 뭐야? 두부야 비 온다. 이렇게 끝나? 이렇게 단시간에? 나온 지 너무 산책이 빨리 끝난 거 아니야? 뭐지? 갑자기 비가 오네? 아, 피로라 끝난 거. 아, 그래? 두부 아쉬워. 조금 달려. 한 50m? 근데 갑자기 비가 오네? 지금 날이 더워가지고 좀 늦게 나갔긴 했지만. 근데 여기 공기는 좋아서 두부가 좋아하겠다. 두부가 뜯어먹었으면 오늘 비켜주고. 깻잎도 있어. 귀여워. 약간 두부, 포기주의 두부한테 비켜주고. 나 토마토 피워. 비워, 피워. 두부는 간식으로 잔디를 먹고 하니까. 아, 못 걸려야겠다. 얼른 가서 목욕하고, 집에 가서 밥 먹고, 간식도 먹고, 친구 밥도 뺏어 먹고, 그리고 자면은 내일 살이 또 찌겠지. 그럼 오늘 산책 브이로그 끝! 급격하게 마무리 끝!